যেন মাহফিলো মানুষ আইন না, ইখান আমার জানা আছে। সম্ভবত আরো গভীর রাত্রে হয়তো জমা অইবো, অলাউ মনে কর বেশি। মাতইন না চাচা। বিশেষ করি আমরার সিলেট অঞ্চলর ভিতরে ফেঞ্চুগঞ্জর সাইডেদি, বিশেষ করি আমরার সিলেটর, গ্রেটার সিলেটর এই নবীগঞ্জর ই সাইডেদি আমি প্রায় আই, বেশিরভাগ শেষে আই। ইবার যেন সন্ধ্যা রাত্রে আইয়া যেন ইলা অবস্থা অইবো, আমি জানলে আগেউ কইলাম অনে বুলে, "ভাই, আমি দেরিতেউ আই।" মাতইন না। যাক, এর বাদে আমি আশা করমু যে ভাই বন্ধু অকল রাস্তাঘাটে বাড়িয়ে ঘরে আছইন, আল্লার ওয়াস্তে আপনারা মাহফিল খানোত তশরিফ আনুক্কা। যে ভাইয়াইন বাড়িয়ে ঘরে ঘুরাইরা, আপনারার প্রতি আমার একটা গুজারিশ, গতকালকেউ ই মাহফিল অইছে না, আগামীকালকেউ ই মাহফিল আর অইতো নায়। আল্লায় যুদি হায়াতে বাঁচাইয়া রাখইন, আর ই এলাকার ময় মুরব্বিয়ে যুদি আগামী বছর ই মাহফিল যুদি টাঙ্গাইন, তে হয়তো